นี่คือภาพบรรยากาศสะพานแขวน สะพานแขวนพี่น้อง สะพานแขวนที่มันเขียนว่าห้ามข้ามบ่เกินสองคนได้ นี่คือภาพบรรยากาศสะพานแขวนข้ามน้ำพุงได้ อันนี้ สะพานแขวนบ้านม่วงคำ ตำบลนาตาลได้ ผู้ข้าปลาทองคำพาชม บ่ได้มานานเลยได้ มื้อนี้เรียกว่าภาพบรรยากาศสะพานแขวนบ้านม่วงคำ ตำบลนาตาล มาให้เบิ่งมาให้ชม ไม้เป็นแผ่นเดียวได้พี่น้อง อันนี้ เจ้าเฮ็ด อันนี้ก็เป็นสลิงนะ สลิงน้อยๆนะ นี่คือเป็นภาพสะพานนะพี่น้อง อันนี้ สะพานไปภูไปผาพุ้นละ ไอ้ภูบักแงวกับสะพานนี่แหละนี่ ข้ามพุ้นเขาภูบักแงวนะ ขึ้นภู ภูเขาภูบักแงวนะ เลียวทางนี้ก็คือเป็นน้ำพุงลงไปทางบ้านเต่างอยพุ้น น้ำพุงนี่ น้ำพุงนี่ลงไปทางเต่างอยพุ้นแหละนี่ ถ้าเลียวไปทางขวานี่คือน้ำพุงนี่จะขึ้นพุ้นได้ บ้านกกดู่กกปลาซิวพุ้นแหละนี่ นี่ สิไปบ้านกกดู่กกปลาซิวได้ ทางไปทางนี้ น้ำพุงอันนี้ไหลทางพุ้นละ มาแต่พุ้นละอันนี้ มาแต่เขื่อนน้ำพุง ว่าง่าย อันน้ำพุงอันนี้ ตอนเช้ามื้อนี้ผู้ข้าปลาทองคำพาชมเลยเอาภาพบรรยากาศสะพานแขวนมาให้เบิ่งมาให้ชมนะ ทางหน้าเขาเจ้าสิอันมัดใส่กับอันต้นยางได้ต้นหนึ่งนะผู้ ต้นยาง ต้นยาง ทางพี้ก็ต้นยางต้นหนึ่งได้ นี่ ต้นยางต้นหนึ่ง เขาเจ้าก็เข้าใจเฮ็ดได้ เฮ็ดสะพานแขวนใส่ต้นยาง ตอนเช้ามื้อนี้ผู้ข้าปลาทองคำพาชมเลยเอาภาพบรรยากาศสะพานแขวน อยู่ด้านหน้าผาเผิ้งและทางขึ้นวัดผาเผิ้ง ถ้ำผาเผิ้งนั่นแหละพี่น้อง สิมีสะพานแขวนได้ สะพานแขวน สะพานสลิงได้ อันนี้ สะพานแขวน สะพานสลิง อยู่บริเวณหน้าวัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล เลียวไปทางนี้ก็คือน้ำพุงไหลมาจากพุ้นละ เขื่อนน้ำพุง ถ้าบ้านนาขี้นาค ทางบ้านหนองคองกกปลาซิวพุ้นละ อันน้ำพุงนี่มาแต่พุ้นใด มาแต่เขื่อนน้ำพุงพุ้นละ อันนี้ ตอนเช้ามื้อนี้เลยเอาภาพบรรยากาศสะพานแขวนมาให้เบิ่งมาให้ชมนะ มากับลุงมงคลได้ นี่ ลุงมงคลเพิ่นก็มานำได้ นี่คือภาพบรรยากาศสะพานแขวนบ้านม่วงคำเลย